รรมดาเรื่องงานวัดงานบุญนี่นะ งานบุญ โอ้ หมูกระทะครับ วันนี้เอ้ย เดี๋ยวนี้ไอ้ยายยมแกทำหมูกระทะให้กินนะครับ เดี๋ยวแกจะหมักให้นะครับ เดี๋ยวแกจะทำหมักให้ เพราะแกญาติแกเยอะนะครับ เพราะว่าพอดีแกมาจาก เดินทางไกลมานะครับ ตามใจยายยม เดี๋ยวยังไงเขาหมักยังไงเดี๋ยวผมจะถ่ายให้ดูอีกนะครับ เดี๋ยวปล่อยเป็นหน้าที่ของยายยมเขานะครับ มื้อนี้เด้อค่ะ สวัสดีจ้า มื้อนี้สิมาหมักหมูกระทะตายจ้า เดี๋ยวสิมากินเนี่ย เอา ใส่ไข่เยอะๆ อยู่นี่มันยังหลายอยู่นี่ ว้าย อันนี้มันเอาไปกินนู่นแหละ ประมาณจักตี 1 นี่แหละ มากันกลับตอนประมาณ ต้มปลาหรือต้มอะไร ใครเป็นปลาหรือไก่เหนียว น้ำปลา น้ำปลา ปลา ไก่เหนียวมีเหรอ ไก่เหนียวเอามาสามตัว ใส่ถุงด้วยนะ ขายของต้องใส่ถุงด้วยลูก นี่นี่ อะไรเนี่ย ไข่ครับ นี่ขายตัวเท่าไหร่นี่ ไข่ค่ะ หมักหมูกระทะ อันนี้ตัวเท่าไหร่นี่ล่ะ 120 อันนี้ 240 พ่อจ่ายหรือยัง คนจ่ายก็เลยนอนมาบอก กลับไปก็กลับมา มันมีสี่ตัวได้ล่ะ สี่ตัว เอาสองตัวก็ได้ ขายดีเลย ตะวันอันเดนเอาไปให้ดองน้ำเดน 3 โล 10 เงิน เอามาเถอะ เดี๋ยวจ่ายให้ มาเอา จ่าย เอาสามตัว 360 เอาสามตัว เอาอีกตัวหนึ่ง ฝากไปให้ดอง เราไม่ได้ เราเจตนาไอ้นั่นนะ เอามากินนี่แหละ เอาไปให้ดองตัว ใส่ไข่เยอะ ๆ ใส่ไข่ไปหนึ่งแผงจ้า จะไม่ได้โตนถุงลูกกูแต่ เอามันเฮฮาปาร์ตี้ไปเลย เออ นั่นน่ะ 306 ลูก เขาคนขายไหม ฮะ คนขายไหม เออ คนขาย เฟรมอยากกินข้าวเพราะเฟรมต้องมานั่งนี่ลูก มันจะกดวิดีโอไว้เยอะคนค่ะ กดอยู่ กดแล้ว มันก็เดินนี่มันมีนาทีเดียวอยู่แล้ว เดินสิคะ มาซื้อ มันมาซื้อ มันเอาเบียร์อยู่คือเปล่า เอา 5 นาทีรับทีหนึ่งเด้อ ยังไม่ถึง พูดแบบตามสบายเลย ไม่เป็นไร ยังไม่ถึง 5 นาที เขาจัดนั่นอยู่ข้างๆ เขาอยู่ พอดี พอดี เดี๋ยวจักหน่อยสิมานี่แหละ สิมากินอยู่นี่แหละ เอาแบบเต็มที่ไปเลย คุยอะไรคุย คุยไปเลย ไม่เป็นไร เอาละ เอาละ เดี๋ยวมา อย่าไปด่าแม่กัน กินอะไรคะ มีการด่ามันไม่ใช่เดี๋ยว จะกินไข่มัน นะ โอ้ เอาไปใส่อยู่แล้วเนี่ย เดี๋ยวไปเตรียมเบ็ดแล้ว น้องเฟรมจะกินไข่มัน สายอยู่ก่อน มันได้กระทะ มันหมอกปลาร้าครับ ตายมาทุบใส่เร็ว เฟรมจะกินกับหมูมัน เออ เฟรมจะกินกับหมูมันเนี่ย เออ นั่งรอก่อนเฟรม เอาแบบภาษาบ้านเฮาก็ได้ แต่เบิดละ ไม่เป็นไร ไม่ซีเรียส แบบอีสานเนี่ยมันแซ่บ เฟรมจะกินไข่สิลูก ใส่ไข่เลย ให้น้องเฟรมกินเยอะๆ หนึ่งแผง มันจะได้อิ่มไว ๆ ครับ ตอนนี้ก็นะครับ ก็มาร่วมมือในการแข่งขันครับ ก็เจ๊ต่ายครับ เจ๊ต่ายและคุณยายยมนะครับ ก็สองพี่น้องสองนามสกุลนะครับ โอ้ มีท่านเปรมด้วย ท่านเปรมด้วย ท่านเปรมมาร่วมสังสรรค์ด้วยนะครับ นี่เยี่ยม นี่เยี่ยมไปดู เยี่ยม เยี่ยม เยี่ยมไปดูกล้อง เปิด เปิด เออ เยี่ยม เยี่ยม เปิดน้ำตาล เปิดอันนี้ เปิดน้ำตาล เอาบอกสูงด้วยนะ บอกสูงด้วยนะ เปิดให้หน่อย เปิดน้ำตาลกับรสดีกับอันนี้ให้หน่อย ใครมือไม่เปื้อน ประมาณ 5 นาทีตัดทีหนึ่งนะ เยี่ยม เปรมเยี่ยม เออ เยี่ยมเลยลูก เดี๋ยวลูก เดี๋ยวแม่หมักก่อน นี่ชื่อยายเทาเลยเนี่ย อันนี้น้ำตาลด้วย แล้วก็ผงชูรสกับรสดี อันนี้ใส่ซอสหอยนะคะ ซอสหอยจ้า ตามใจยายยม แล้วแต่ยายยมจะใส่ อยากอร่อยต้องใส่ชูรสเยอะ ๆ เดี๋ยวกูไปเอาทางกูเนาะ จ้า เดี๋ยวกูไปใส่เบ็ดก่อนทีหลัง ใส่รส ใส่ซอสหอย ใส่ข้าวเดียวตัวใส่สาม อันนี้อะไรนี่ อันนี้หัวล้านจ้า อันนี้หัวล้าน นี่หัวล้าน หมูดูลูกจะบอกคนสั่งเยี่ยมค่ะ เยี่ยมมะ เยี่ยมใส่กล่องเลยนะ ไม่เป็นไร เปรมมันเล่นตลกอะไร อันนี้รสดีจ้า เอาลง น้องเปรมใส่เยอะไหมครับ ใส่ ลูกไอ้ลูก ใส่เยอะไหม ลูกอะไร ลูกเอ็ม ลงยูทูบไปแล้วเว้ย ลูกเอ็มน่ะ ลงยูทูบไปแล้ว คนติดตายเลย คุยหน่อยเลย นี่คุยหน่อยนะ เอาลงยูทูบแล้ว อันนี้น้ำตาล น้ำตาลค่ะ คุณผู้ชมแล้วก็จะใส่อีกอะ แล้วก็อันนี้ใครจะเปิดให้หน่อยค่ะ ใส่เปิดก็ได้ โอ้โห สองขวดเลย สองขวดค่ะ อันนี้บ่ค่อยรู้ รู้สูตรเด้อค่ะ เฮ็ดสูตรมั่วๆ ผู้ใดรู้สูตรก็บอกแน่เด้อจ้า ไม่รับประกันความแซ่บได้ไหมเว้ย แม่รับประกันความแซ่บเวอร์จ้ะ ยายยมเฮ็ดหยังแซ่บหมด เทน้ำไปลุง น้องเป๊กกินไข่ไหมเนี่ย กิน อ้ำ เยี่ยมสิลูก เยี่ยม เยี่ยม อร่อยไหมครับ ส่ายหัวว่ะ หลานชายส่ายหัวว่ะ ส่ายหัวเลยอ่ะ ไหนเปรมเยี่ยมตรงไหน ได้ ลูก แล้วเอา 3 ขวดเอาเห็นเนาะ เอามาอีกดิล่ะ มีอยู่ เยี่ยม เอามา ใส่นี่ เยี่ยมขึ้นมานี่ เออ ไปเอาโซดา ไอ้โซดาอีกนี่ อีกแล้ว คือเป็นแพ็ค เป็นแพ็คเลยอยู่บ้าน อยู่ในถุงผักน่ะ อยู่ในถุงผักเด้อ เนี่ยเราก็ทำงานเดียวเป็นน่ะ อยู่ในถุงผักน่ะ ขายใหญ่ คือพวกขาย ถุงผักวางอยู่ตู้เย็นแหม อยู่ข้างตู้เย็นแหม ที่ร้านก็ขายดีเลยเขาคือพวกคืองานเขาลักษณะเรา ไปหมักหมูกระทะให้น้องเปรมไง ของเรามันเยอะ เขาดูออกเลย เป็นร้าน เป็นร้าน เดี๋ยวลูก เดี๋ยวหมัก ผมไม่เคยขาด อยากได้ไม่เคย อยู่ในถุงผักที่ข้าซื้อมาแหม เอาไปเลย เอาที่ลงที่ลอยมันแดงอะ มี 3 ขวดที่ข้ามาแหม เรียบร้อย เราแค่จัดสถานที่หากับแก้มมานิดหน่อย ดูดีมีไหม สมัยนี้ยังไม่ได้ซื้อขวดหนึ่งเราลอง 3 ขวด 3 ขวด เขาเอามาล่อก่อนสักขวดหนึ่งเอามาล่อ เขาบอกไม่เป็นไรนะเที่ยงนี้เอง แต่เขาลูกค้าเราลูกค้า จ้า มีไหม เออ เอามา มีใครมา จ้า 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 ต้อนรับอีกแล้วแหละ อร่อยไหมคะ อร่อยไหมลูก อร่อย อร่อย หอมไหม โอ้ แล้วใส่อันนี้ โอ้ หอมไหมลูก เยี่ยมไหม ทำไงเยี่ยม เยี่ยม เยี่ยม เออ เยี่ยม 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 ทุกวันนี้พี่บอยเอาทางของบริษัท แต่ละของขาด มันเอาทุกบริษัทไหนบอย อ๋อ มันก็เฮ็ดทุกบาท วิ่งทุกบริษัทแล้วตอนนี้ บริษัท เด็กน้อยน้ำลายไหลเลยเด้อบัดนี้ ยายยมแกใส่รถ แต่เมื่อสิ้นเดือนเนี่ยยายยมแกค่าน้ำค่าไฟค่าโทรศัพท์แกรอไป 30,000 แล้ว อ้าว บ้านเป็นปี โอ้ แล้วครับ เป็นปียังไม่จะหมดเดือน พอดีแล้ว เขาสิบ่เค็มสิมือติ 84,000 ยาย นี่ละแซ่บขนาด มือก็แซ่บเด้อค่ะเด้อ ยายยมแกน่าจะ เอาหมักทิ้งไว้ ผ่าน 1 ชั่วโมง หน้าไว้แต่แกนั่นแหละ เพราะรถแกจ่ายเดือนละสองสามอะ หิวใส่กิ้วแท้ล่ะ บักกะนั้นเอาหลายสิย่อยแล้วบัดนี้ มีกระทะไฟฟ้าเด้อล่ะ มาเสียบให้มันก่อนติล่ะ เนาะ เอามานำอยู่ ให้มันผู้เดียวไข่ตัว อ้าว เมียมันนำ เอาใส่กันเลยบ่นี่ มันจะอิ่มกันจะแซ่บ เอาใส่บ่ ใส่นำกันตัว หรือไม่ใส่ติ แยกกันได้ ใส่ทั่ว ใส่โลด ใส่เลยบ่ เออ ไม่ใส่คือเดียวพอ เดี๋ยวไปใส่หมด ใส่มันหมดนั่นแหละ มันไม่เหม็นดอก ไม่ ฉันกลัวปลาหมึกเค็ม เค็มหน่อย โอ้ย หาติดกระทะไม่โคตรเค็มเลย ว้าว น่ากินไหมลูก ไอ้บอลน่ะเป็นหม้อใหญ่นะแม่นะหนู ไม่ใช่หม้อนี้นะ หม้อนู่นนะ น่ากิน 3 วัน ไม่ ต้องหมักไว้ทุกวัน หมักทิ้งไว้เลย ทิ้งไว้เลย บอลก็จะซื้อมันใหม่ ซื้อใหม่ เวลาหิวก็ปุ๊บ ตั้งกระทะไฟฟ้าโคกลางนั่งกินเลย น้ำตาล ยาย น้ำตาล กระทะย่าง ก็สะดวกดีเนาะ นี่ก็วิ่งหากับข้าว มันไม่สนใจเขาหรอกไอ้บอลน่ะ ไอ้วันก่อน อันนี้ KFC หมูนี่ซื้อมา 8 โลได้ค่ะ ปลาหมึกอีกโลนึง ตอนนี้มันเลย 8 โลแล้ว ไปใช้ 20 โลนี่น่ะ ปลาหมึกโลนึง กุ้งโลเคิ่งค่ะ เดี๋ยวนี้กินเหมือดซุ่มนะจ๊ะ ไข่แผงหนึ่งดูดิมันกี่โลบาดเนี่ย เอ้า ไข่แผงหนึ่ง ไข่อีกแผงหนึ่ง งานวัดน้อยๆ มาเนี่ย งานวัดน้อยๆ เลยจ้ะ มื้อนี้วันซุมญาติจ้ะ ตายก็หาคนเก็บเปลือกไข่ได้เลย เขามองไม่เห็นแล้วกัน มองไม่เห็นต้องเก็บให้มันเอี่ยม เอาไปเดี๋ยวก็สิ ไป